ဒီပင်လာရှိတဲ့အိမ်ချက်တည်းပင်လာရှိတဲ့ပုဂ္ဂိုလ်တို့အဲ့တော့ချက်တည်းဆိုတာတိရိတိပုံညပညာနာမေတ္တာဒီဝဆနာချက်တည်းဆိုတာဘာလဲလို့လက်ပြီးတော့မေးလိုက်တဲ့အခါတေချာစစ်သေးလိုက်တဲ့ကြည့်ရှုလိုက်တဲ့အခါနေတာရာဘိုင်းကချင်းချက်တည်းဆိုတာသူတို့ကောင်းမှုနဲ့သိပညာကိုပြောတယ်သူတို့ကမှုတွေပြုလုပ်နေတဲ့ပုဂ္ဂိုလ်တွေသူတို့ရှိပြီဆိုရင်ချက်တည်းရှိတယ်လို့ပြောဆက်မှာ ဒီလိုကမှာဒီလိုကမှုတွေပြုလုပ်နေတဲ့ပုဂ္ဂိုလ်တွေသူတို့ရှိပြီဆိုရင်ချက်တည်းရှိတယ်လို့ပြောဆက်မှာဘုရားရမဆင်းသာဆင်ခြင်ပြီးတော့လောက်တတ်တဲ့အသိဉာဏ်ဘုရားဓမ္မနဲ့ပတ်သက်ပြီးတော့သိတဲ့အသိဉာဏ်ဘဝခရီးချောင်းတဲ့အခါမှာအမှန်အပေါင်းဆိုအကြောင်းကျိုးခွဲခြားသိနိုင်တဲ့အသိဉာဏ်လောကိတ္တနာနဲ့မလောကိတ္တနာခွဲခြားသိနိုင်တဲ့အသိဉာဏ်ကစအသိဉာဏ်နဲ့အသိဉာဏ်နေရှိ အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်တွေဟာလည်းပဲစိတ်တည်ရှိတဲ့ပုဂ္ဂိုလ်လို့ပြောအဲ့တော့သာသေကျမ်းဂန်ရဲ့အဆိုအရသိတိပုံညပညာနာမေတ္တာဒိဝသနာသိတိဆိုတဲ့စကားလုံးဟာသူတို့ကောင်းမှုနဲ့အသိပညာကိုရည်ညွှန်းတယ်လို့ဆိုတော့သူတို့ကောင်းမှုရှိရင်စိတ်တည်ရှိတယ်အသိပညာရှိရင်စိတ်တည်ရှိတယ်ဒါဟုတ်လည်းဟုတ်တာပဲမတန်မှန်လည်းရှိတာ အဲ့တော့ကျက်တည်ရှိခြင်းလို့ရှိရင်သူတို့ကောင်းမှုပြုလုပ်ကြရမှာဖြစ်အသိပညာတို့ပေါ်အောင်ပြုလုပ်ကြရမှာဖြစ်ဓမ္မကကျက်တည်ရှိတယ်ဆိုတာစစ်လာနိုင်ပါမလားဒီလိုနေထိုင်တဲ့အဆောက်အအုံအသိတွေမှာကျက်တည်မင်္ဂလာတွေရှိဖို့ ကျေးဇူးသာဒီလိုနေထိုင်တဲ့နေမှာကိုယ်ပဲအားထားရဖြစ်တဲ့ဘုရားမြတ်စွာဘုရားရှင်ကိုယ်စရောသာဇောဘဆင်းတို့ကိုအမြင့်မြတ်ဆုံးနေရာမှာတည်ထားလို့ဘုရားကိုယ်ကိုအာယုပြုနိုင်အောင်ဇောဘတော်တည်ထားကိုယ်ပဲလို့ ရန်ကုန်ကိုအာယုပြုပြီးတော့နေစဉ်ပန်းမြေချမ်းတို့လူတန်းဆက်ကတဲ့ကုသိုလ်ကောင်းမှုကိုရှိဖို့အားထုတ်တယ်။အမြဲတမ်းကုသိုလ်ဖြစ်နေ။ရုပ်ပါဆင်းတို့တော်လေးမြင်လဲရတယ်၊စိတ်ထဲမှာကြည်တူးပြီးလူလိုက်တန်းလဲရ၊ကုမြင်လဲရ၊ဥချလဲရဆိုကုသိုလ်ကောင်းမှုတွေရတယ်။နေစဉ်လဲကြကုသိုလ်တူပွားပြီးတော့နေဖို့ဆိုပြီးဘုရားဘာသာဝင် ညမလူတွေကအိမ်တိုင်းအိမ်တိုင်းမှာဘုရားသခင်လေးထားပြီးတော့ဒီထားဘုရားခံထားပြီးတော့ဒီလိုအဆင့်အားလျော်ဆုံးဒီထားကိုယ်ပဲရှာတယ်။ဘုရားကိုတတိယအမှတ်ရဘုရားတော်ကိုအာယုပြုပြီးတော့ကုသိုလ်ကောင်းမှုတွေကိုလုပ်ကြတယ်။ဒါလေးတက်တည်တို့ပွားရဲ့အကြောင်းတစ်ခုပဲ။သစ္စာဘုရားကိုဖူးမြင်ရသဖြင့်မြတ်စွာဘုရားရဲ့တရားတော်တွေကိုလည်းတတိယ ပြန်ဟောကြားတာကဆုံးဝအော်လာတယ်လို့လည်းအမှတ်ရပြီးတော့နေ့စဉ်လိုက်တာကျင့်သုံးကြရတယ်အသိဉာဏ်တွေလည်းတိုးပွားလာတယ်။ဘုရားတည်ရှိတဲ့ခုလိုနေအိမ်အသစ်မှာနေထိုင်ရပြီဆိုလို့ရှိရင်ဇမလူမျိုးတွေကအိမ်စ်တိုက်တဲ့မှာနေထိုင်ပြီဆိုလို့ရှိရင် ဘုရားသခင်တော်ရဲ့ဤကတည်ခြင်းအင်္ဂါရောရှင်မြတ်ကြီးကိုပြည့်စုံပြီးကုသိုလ်ကောင်းမှုပြုခြင်းအန္တရာယ်ကင်းပြေကြရွတ်ပွားနာယူခြင်းဆိုတဲ့
Kudo Bahu in no Rishida. Tale Kudo Yabi, Dijinya Dodena, Ujati, Shijin, Jamila. That's what the other game Guru Yaga, they are sitting in Batavida. Then I have a Joshi arm. Joshi, she did not so long and get out the table. That's what the hot and a lady she. But the lead to that, Juanita, with Ali Ne Madara, there's that much. Then I'm here to beg her. Eric Dora, Margaret, maybe a lemon than Jerry. Obeka, with the Dainia and Jerry. Then I'm here, Obeka, to beg her. I say, oh, that daughter, Larry, with the Nanga no ye. แต่ว่าสีลงยืนอยู่ดีกว่าเอออ้างกล่าวอะไรวิธีในการนอนอยู่ที่ว่ากันบางครั้งพิเศษยืนไปดีแต่เราไม่เงียบถ้าก็เอออ้างกล่าวอะไรขนาดนั้นถ้าก็ตีท้าอะไรตีท้าแบบนี้ก็เนื้อจ่าดีสัตว์แต่แค่เนื้อเพชรที่ดีเราไม่จ่าละ วิธีเดียวกันที่เอ้าก้าวหน้าเรื่องขนาดนั้นสิ่งเหล่านี้ยังมีอะไรติดก้าวหน้าเราวิธียังมีเนเน่เลยตีท้าแล้วเราไปนี่แต่เราไม่เงียบเนื้อสัมผัสสิ่งปัจจัยสิ่งนี้อยู่ดูเช่นเดียวโยบยาติดเท่าโยบเช่าเดียวเข้มยุ่ยตะคุ่มเงินเนี่ยผมบอกกันจะเพ่ยันดูเรื่องหันด้านในอารมณ์สุข แกเรียนยาดูไล่ฮันดานไล่ของเราใช่ปัตติลิปุกยูโรยีซีมันเรียนรู้ไปแล้วที่เศร้าเอลูที่เศร้าเด็กทำมาตุดีดาสเดอมัจจีเนวัตตาการาสมัจจีที่เนื้อวัวอุซีบิโรยูบยาอีที่เศร้ายูเปย์ยารีชาไลเดสุไลนันเนติใจเด็ก ดูดิมันเนียร์เลยนัดเดียร์เลยเว้ยยูยูพี่อาศัยมาเกี่ยนี่เด็กคุณลงไล่ชาเนี่ยเด็กใจเนี่ยตัวอะไรเนียร์ดีจัดเลยที่เนียร์ฮะของเราเนียร์ใช่ไหมที่เนียร์ฮะอามาจีเนียร์ใช่ไหมที่เนียร์ฮะสุดที่เนียร์ใช่ไหมตอนนี้เนียร์ทำอะไรเด็กครับตู้เซ็นดังอะไรอย่างนั้นนัดเดียร์เลยกูจีเนี่ยนัดเดียร์เซ็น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  อะไรเนี่ยอยู่ตัวลายอับอยู่ในทางนี้เลยที่เราสอนอะไรลุงนัดเดินเรียนเนี่ยมาเว้ยยามีอาการชีเด็ดปกติอะไรเว้ยรู้ดีเนี่ยอยู่เมื่อดีเนี่ยนี่เมื่อสุดเอฟซีที่อะไรลุงลุกขึ้นปอนะการยาสัตว์มุกเลยรีบปอนะดีเนี่ยนี่เมื่อลุกเป็นยังไงเดียร์เนี่ยฮะคุณเนี่ย เส้นจูบงูจีเดนนัดเดียร์เลยอันนี้เนี่ยมันเนี่ยมีรับเช็ดเลยอันนี้ลูกในเรื่องนี้ด้วยกูไม่ได้อยากเป็นอะไรลูกอันนู้นเนี่ยเอาใจเข้ามาเชื่อหลานลูกอันนี้ยุคใครจีเดมาเนี่ยชาติฮานเจนที่ทำงานเนี่ยส่วนสี่เดือนนี้ลูกอันนี้ลูกยุคเดนนี่เลยใช่ไหมเนี่ยสบาย ที่นั่นสั่งยิ่งจะชิมอะไรแบบยับยับตัวเราตุนีได้รู้ได้การรู้มาจีเนี่ยถ้าสั่งยาเป็นอะไรรู้เสียจ้าอะไรเป็นจะได้ยินอะไรชิมก็ต้องลองดูเสียเป็นยังไงเสียได้จ้ะไอ้บ้าเองที่ยาดีใจติด นี่ที่มีอะไรที่มาดีใจยาวิสุลุชินเราต้องรู้ใจถ้าคุณยศสัมยาละเนื้อจาระนี้อนุโมทนาเดียร์ก็ถ้าใช่ยศเป็นบริจิตกับเป็นที่วัดต่างปณิจจสัตย์อยู่เส้นสัญญาณสิ่งเด็กผู้คนนี้มีอะไรคือยุทธ์เฉลี่ยนิโรธเป็นสุลุชินเด็กอาลุไทยเป็นสุ ผู้ที่ดีแล้วสิ่งเด็กผู้คนนี้ยังต้องจินตนาการผู้คนนี้ก็เป็นสิ่งที่เรียกว่า
Jumwe du danye sure. Put a bamboo pillow jar. I don't allow like it as an idea. No. The law on this half was the door. Then you did the mass are you. Now that's a city of Gujan is accountable to the pin people. Good and Jumwe. And then look, you know, lower me down a barrel, he got it. ถ้ากูโดนลงแกไปหมดเปล่ากูก็บอกอยู่ลงแกไอ้นี่มาทีละวันเดียวก็เสร็จตัวอ่ะเสร็จเลยไอ้เสร็จเดินหาดิไปไปทางไหนไปแต่ป่าเว้ยนะไอ้เสร็จเดินหาดิวิลามาปองนายอยู่ตรงอ่ะอยู่ดูได้ใช่มั้ยวิลามาปองนายเนี่ยอยู่ลาวิลักษณ์นี่เนาะถ้าต้องจะได้ปกติอ่ะ เดี๋ยวมาตระหนักกันดีได้ปกติชื่อบาบาดีละดีได้ปกติชื่อเอ้อแม่ธรรมะอยากให้คุณเกิดมาตระหนักว่าเราเนี่ยมาดูอยู่ดิตระหนักกันว่าดีจ้าล่ะดีมั้ยเนาะบาบาดีละแล้วท่องดีจ้าล่ะมั้ยอายะมายังคะปุรุเตนเนี่ยเอาจูระปอกกันแล้วชื่อรู้ด้วยตระหนักกันดีละดีจ้าได้ปกติดีสอ ดูยิ่งช่วยช่วยไม่เจ็บเองอะไรช่วยได้ยังคุณก็กังวลเรื่องตลอดเลยอาญาเนี่ยกังวลเนาะไอ้เรื่องช่วยมือไอ้ขันที่เราทำมาเนี่ยยาดัชชาเดียวกับอาดูอาดูตาตันเด็กที่นั่นมาดิโอ้ไม่มีอะไรเลยไอ้เรื่องยาดีตาดีมาหน้าที่วันที่ชิมเลยนะไอ้เรื่องชิมเลยหน้าที่กูคุณก็กังวลยิ่งยังไปแล้วยาเบื่อวันที่กังวลอ่ะ ทีนี้มาสอนเจ้าหนี้เนี่ยนัดด้วยกูจะกำหนดพิจิตรทำยาเบื่อหรือตาลุกคนนั้นยาวมาสิยาวอย่างนี้แต่ยาสอบยากะสรุปแล้วเนาะยาที่มายาวเลยสิกูจะกำหนดยังเล่าเล่าไปเอริเนียมากูมันยังอะไรนัดที่มาสิชินิดนั้นเอริชินิดนั้นเดียวยาวไปหรือถ้าเยอะ นะเอ็นดิไอ้เจ้าเมงลาไรมาจังเราไม่เราไม่คุ้มเนาะคือเราเอาหุ่นเราไปคือเราเอาหุ่นส่วนนี้มาปั้นหุ่นส่วนนี้เราลงคือเราเอาหุ่นเราไปเราไปไอ้มาชีดเรนนั่นเองยาวเลยทำไม่สุดพอเด็ดบ่เลยเฮียดิยาวเฮียดิยาวตัวเด็ดก็ยังมีบาร์อีกไอ้นั่นนี่เช่นกูเนี่ยดูดีเลยพวกกูเลยไม่สุดพอไม่สุดพอหรอก ดูยังสิแกมาดูไม่จัดทั้งลงตาหาแต่เวลาเช่นนี้จัดนะไม่จัดแต่เวลาเลยครับคุณยิ่งจัดสองมาจัดถ้าลองก้าวเนี่ยเนาะลองก้าวเนี่ยเราดูไม่จัดดูไม่จัดดูมาสัวไม่จัดเสียอยู่ยาวยาวเวลาเดียวสิหน้าเดียวตาลุกคนยังดูมาโผล่ลุกหุ่นเด็ดเนี่ยสิเนี่ยอุตส่าห์ดูต่อตาลุกคนเลยคุณดูมาดูมาเอ็มดาม ดูเรื่องมาจากเราได้ยินอยู่ไม่ได้ทำอยู่ที่นี่หรอกเนาะแล้วตอนนั้นเราพอรู้เป็นเรื่องเนี่ยมันเกิดจากอะไรก็นั่นแหละนะเป็นข้าพเจ้าเป็นข้าพเจ้าสัตว์ชีวิตอันนี้มีอะไรนะที่นี่มันเกี่ยวกับการรู้ข้อไหนก็การรู้ข้อไหนคือตัวอย่างตัวเกี่ยอะไรก็ชีวิตแล้วการรู้ข้ออะไรเนี่ยปัญญากรียาวุฒิเสวาร์เนี่ยการรู้ข้อไหนคือตัวแต่ว่า เขาเนี่ยคือเราอย่ามาลืมเรื่องที่กูจะกำหนดดูปีเดียขาดยาถ้าพวกเรียนยีถ้าอยากถ้าพวกยีได้ยีจะเสียมาเนี่ยไม่ใช่หรอกเอริยีจะจับจ้องมีเนาะนั่นไม่จ้องยาแล้วพิสัยอะไรจะมาเก่าไอ้สิ่งจะมาทำเนี่ยถ้ากูจะกำหนดดูถ้าเราโอ้ยยังยังพวกเราตารุขวานีสิอันนี้เนี่ยทั้งหมดทั้งหมดแต่ยัง เชื่อว่าเป็นเอาหน้าลิ้นมาปาเลยนั่นคือตาลุกคอในตัวสัตว์ที่ปาใช้มือถือแล้วเนี่ยเวลาเว้ยเนาะทุกเรื่องอันนี้ใส่ใจเขาเลยเนี่ยใช้มือถือเนี่ยยินเนี่ยพวกกูยังไงกูดูเนี่ยไปบ้านเนี่ยยังไม่ไปเลยพวกกูเที่ยวมาไม่ชินอารมณ์ดีใช้มือถือจีนตาลุกคอในยามันเนาะเนี่ยเวลาไม่ได้มาจากมือชินเนี่ยเวลาเลยเราจะไปกับตาลุกคอเลยเนี่ยไอ้พวกกูเนี่ยกูจะต้องมือละโอ้ยกูอยากรู้เชื่อกูเลยมั้ง
ဒီကဘွားရောက်နေတဲ့ပုဂ္ဂိုလ်ရှင်ဒီကဘွားကအသိဉာဏ်ပြီးတော့ဓာတ်ဘွားဓာတ်သီးတွေနှာချမ်းတာခံစားနိုင်တယ်ဆိုတာဒီတော့ဝတ္ထုတွေမှာအများကြီးရှိတာပေါ့နော်ဟုတ်ပါဘူးဒီတော့ကြောင့်မလို့အင်းကြီးရတဲ့တိုက်တဲ့ပါအင်းကြီးဆိုလို့ရှိရင်ဒီလိုကောင်းမှုလုပ်ပါတဲ့တုတ်ပြီးရင်အဲ့ဒီမှာရှိတဲ့ဓာတ်တွေအများကြီးပါအဲ့ဒီလိုအများကြီးတော့ဘယ်လိုအကျိုးရှိလို့ဆိုကိုယ်ကသူ
รู้ปูโซยะเลซ่าอย่างเดียวไอ้นั้นนี่เนี่ยไส้ติยอไอ้ขันธ์นั้นเว้ยรู้ตีมาจุเลยยุทธราตุตีมาจุเลยกูเลยเปลี่ยนตีมาจุดาแล้วนั้นเนี่ยแหละทุกข์อยู่เว้ยรู้ตีมาจุเลยทีนี้ดูดิโหนี่แหละไอ้มานี่แหละปกติกูเปลี่ยนตีมาจุเลยเนี่ยโดนฉิกขึ้นมาเลย ตาปูจิตาปูเสยันติมามิตามาเนยันติน่ะอเปญนานบ่กูอ่ะตะลีตะซาลงกูอ่ะเปลี่ยนดีตะลีตะซาสะทันน่ะกูอ่ะเปลี่ยนรู้อีกแต่จังกูอ่ะเปลี่ยนดีแล้วเปลี่ยนรู้ล่ะเออบล็อกที่อ๋อกูปอมมากูอ่ะเปลี่ยนรู้ล่ะเนาะซึ่งดีกว่าดูอ่ะดิตาตะมีปอมมาชี้อ่ะเปลี่ยนรู้ล่ะเนาะดีกว่าเนี่ยตาตะมีใส่อยู่ขึ้นล่ะเออกูปอมมาตะนาสอดๆ กูมันเนี่ยไหนเนี่ยอันนี้เรื่องเรียนรู้ชิงตัวตาวดีเลยมาดาปุ๊กตังวะอ๋อเลยนะอีพีเย็นเนี่ยมาพิจารณาเลยตาตุนี่มีกันสามชั่วโมงเอริลัดเดียเลยกูบอกมันมิดาชาลามีก็สามชั่วโมงดีเวดานุกับปีโจโปโตธราปัตระนี่ตาตุนี่ลัดเดียก็สุนัขสามชั่วโมงขายอะไรตัวกูอ่ะไม่รู้ว่ากูสู้ไม่ด้วยอะไรกูเอาของดีไม่ด้วยเนี่ย ถ้าอภิญญาอันนั้นอยู่ที่กูเดียวเนี่ยสัญญาอ๋อที่ที่นั่นอะไรพี่อาเอ๋ดีกันนั่นหรอเสียชีวิตเลยใช่ไหมแต่มาตัดที่ท้าจะต้องเนี่ยอย่างนั้นทุกข์เนาะเออแต่เรื่องเล่าเส้นเล่าไทยจะชีวิตเลยจ้าคุณดูตอนมุสลิมเนี่ยมีอาภิวิยาเมย์นั่นเองอุ้งเท้าบอกว่าเจนี่จะตัดวารีอาลุ่มเนี่ยมีอาภิวิยาเมย์เอเรนุมีอาภิวิยาดูสิคนนั้นก็ยาละเลยจิวารอแต่ที่ใจเนี่ยยาละต้องเสีย กูว่าสุดท้ายมันเอาไม่ได้เนาะแต่เรื่องดีเจ้าว่าส่วนตัวดีเช่นนั้นเอร่าปาร์ตี้ส่วนใหญ่ยูอาร์ดีอูปาร์ตี้พูดได้ส่วนยูที่ทำพาร์เซนต์จริงๆก็จะสัมผัสเขาเรื่องเดียร์อันนี้เออเอ็นดิตันติดเนี่ยเดี๋ยวมันมีอะไรมีอะไรที่อวอร์ดเดียร์อะไรอยู่ที่ท่าอันนี้ดูสิเราได้ดันดีเราตัวเราเอง คนนั้นตีริกีนะเจ็ดสิบสี่เอ็ดสิบสามเอ้ารู้ยามาลุ่มยุ่งดีตรงนี้ได้จ้ะปาโปล่ะเนาะครับที่จะกูมีอาวุธอยู่ในองค์กูคนนั้นพยายามกูดีดันเต้นเนี่ยตาลีริยาพยายามชี้เรื่องนั้นมาตาลีริยาคิดดูดีโปล่ะเนาะแล้วสัตว์ยังกูเด็กก็ตาลีตันตานกาถาสัตว์ที่เชื่อพระผู้ทรงมีฤทธิ์เนี่ยตาลีบูรพาปุษะคิดดูดีกูเว้ย แล้วก็ตอนนี้ก็มีเราสอบดีจ้าเลยเดี๋ยวเรามาดูจ้าเลยตอนนี้อันนี้กินเสียสบิโรปริตยาเราเนี่ยเอาเยอะพัดเอานายอยู่จ้าแล้วตอนนี้ก็ปริตาลุสุริโปรเทชั่นบอกอันนี้เรียกว่าการเว็บพิเศษอย่างสบิโรหัวทันเลยปริตาดีดนาสัตว์ธรรมดาในดิสิ ไอ้ปริญญาดีแต่นาละคือเราไอ้ปริญญาเราเรียนมาแล้วกี่ร้อยปีเป็นสุนิชย์ไอ้ที่เจนต้องมูรีสิเป็นข้อท้าไอ้ที่ก็อันนี้เก็บมือสระไปเลยว่ามันเลยปริญญาเราฮะยุทธาเลยเขาเดียวยุทธ์เต็มมาเลยเสียเสียเราสุดเดียร์หาเวชิชยุคการเตรียมใจจริงๆใส่ชีลูกยาเลยอันนี้ได้ไปอุติเดชย์ ที่เรียกว่าปานาเรเดนไลน์นั้นจะต้องมุ่งเรียนยากธรรมะปฏิสังเวทีอัตถาเวทีธรรมะเวทีสัพพะลีโอยุลยาเชสิจิโนหูปิติเอชเดนเนรีเวสินาโลเนติยาโลเชนสิจิโนมุ่งเรียนยากเนตุไลน์นั้นจะต้องเรียนเนตุยุทธานุยานัยเทวะเอชเชสิเกียรติเราอยู่ไลน์เวชเนจิโนเจียนยากนะนาเลยเนี่ยจิโนเจียนยาก
သူတို့ဒီတဲ့အနစ်တာကဘိုင်းနဲ့တခါစဉ်းစားကြည့်တဲ့ပုံပေါ့။ရသော်ဘုရားကအကာအဝယ်ဖြစ်ဖို့လို့ဆိုပြီးတော့ဟောတဲ့နေရာမှာဘာလို့အဓိကထားဟောတာလို့ဆိုလို့ရှိရင်မေတ္တာနဲ့ကိစ္စ။မေတ္တာပို့ခြင်းကလည်းအကာအဝယ်ဖြစ်တယ်တဲ့။ဘုဒ္ဓနာမှာမေတ္တာတရားကိုတည်ဆောက်ပါ။မေတ္တာတရားကိုတည်ဆောက်လို့ရှိရင်အနေရေကာဝေဒီလာဖြစ်ပါလေတာတခု။ ဒါကြောင့်မေတ္တာတောဆိုတာအဲ့ဒါမေတ္တာဘုဒ္ဓနာမေတ္တာပဲ။လောကီယောဗျာဟောတာလို့ဆိုမာတယတာနိယပုဒ္ဒမာယိတ္တဧကပုဒ္ဒမနုရခေ။ဧဝံတိသဘဂုတေတုမာနတံဘာဝေအပရိမ။တဝိရိသောဉ္ဇွေယရဏရှိတဲ့မိဘအသက်ဘေးသည့်သူကလေးကိုစောင့်ရှောက်တယ်လို့တတ္တဝါတွေပေါ်မှာဒီကင်စိတ်ဓာတ်ကြိုးထားနေအောင်စူးစမ်းပါလို့ဒီလိုဟောတာနော်။ဟုတ်ပါဗျာ။အဲ့တော့ ကုသနာမမေတ္တာစိတ်ဖြစ်ပေါ်အောင်လို့ဟောတာမေတ္တာကအရေးကြီးအဲ့ဒီမေတ္တာကလည်းအကာအကွယ်ချက်နိုင်တယ်ကာဝယ်ဆိုရတဲ့နေရာမှာအတွင်းရအပြင်ရလို့မျိုးရှိတယ်ရသောဖြင့်လူတွေကအပြင်ရကိုဒါလည်းရံလို့တတ်တယ်အတွင်းရကျတော့မိတ်ဆွေအောင်မိတ်အဲ့တော့မေတ္တာကအတွင်းရဆိုဘယ်သူ့ကိုကာဝယ်လာတော့ဒေါသဆို ဆုစိတ်ထဲမှာအလိုမကျဖြစ်ပြီးပါဝင်ကျင်တဲ့ဆက်ဆံတဲ့ကောင်အဆင်မပြေဖြစ်တဲ့ဒေါသအဲ့ဒီဒေါသဆိုတဲ့အတွင်းရံကဖယ်ရှားပြစ်တာဒါအဓိကကျဒီရဲ့နှလုံးသားထဲမှာအမုန်းတရားကင်းစင်ပြီးတော့မေတ္တာသက်ဝင်လာပြီဆိုရင်ပုဂ္ဂိုလ်ရဲ့မျက်နာအစဉ်ချိုးပြီးတော့မျက်နာပြောင်းချွင်တဲ့မျက်နာနဲ့ဆိုပါဝင်ကျင်လည်းချိတ်ခင်ကြတယ်ဒီနည်းကိုယ်တိုင်လည်းအများပေါ်မှာမေတ္တာထားနို
เจ้าโอ้ไอ้เตียรอนาเรนาเรรู้สึกได้มั้ยอ่ะเจ้าเนี่ยมิตรตัวไอ้เตียรอรู้สึกมิตรโหดิกาถามมิตรโหมิตรเนี่ยอาการเวลุไปอ่ะเออันนี้เกณฑ์เนี่ยใช่มิตรปวงเลยรู้สึกมิตรตัวโหอยู่มั้ยมิตรตัวโหนาเมมิตรปวงอ่ะอันนี้ดิอะเตียรอนี่เกณฑ์ตัวเนี่ยอะเตียรอนี่ก็เกณฑ์มา แล้วก็พยายามบ่าวต้องอยู่ตรงนั้นทิสสาทิสสาเยสวาอาระเนี่ยประมาณที่มาเลยเนาะทิสสาเยสวาอาทิสสาสรอาทีเนี่ยมาวสิทิสสาเนาะโอ้ทิสสาลีบาจ้ะรอริยะทิสสาเลยขอละครับอริยะปุคคลนี่โทรเรียนดีได้ทิสสาเนาะวสิทิสสาสรดุริยะนี้สินเนี่ยเนี่ยญาติพี่รู้เยนึกตัวต้องอยู่ไปแล้วเปลาะสุนี่ล่ะ มันน่ะแลชื่อเลยมันน่ะแลชื่อไอ้เนี่ยมาบางเรื่องที่ไอ้เท่ากับจะอยู่อเพียงอัตถละได้อตังก็จะอยู่ไม่ผิดสิเนี่ยไอ้เท่ากับชื่อได้ไอ้ตําแหน่งการงานเปล่าไหนดีสมมุติไอ้นี่หาก็สอนอาชัดเลยสอนอาชัดเลยสอนอาชัดเลยไอ้สอนอาชัดเนี่ยทิศาโหต้องอยู่ไปแล้วเลยแล้วสอนเนี่ยไตรเตียรเราขอถามสิ ตัวมันเยรนาตัวมันเยรนาชมว่าเยคงเจตุริโอทุบออกไปที่สการีอ่ะมันก็ในสการีชิบไปเลยสุดที่สุดตัวอะไรชั้นอะไรวางไปก็สั่งสุดเวลาลีจีมาสุดเลยจริงจ้าอยากชิบไปเลยอะไรด่าตะคุเนี่ยชิบไปเลยกัดหัวอะไรด่าตะคุเนี่ยชิบไปเลยกัดโซยิบอะไรอะไรด่าตะคุมาจ้าอยากเนี่ยย้อนกลับเอา ที่โยมไปค่ะสามนามของมารดาอีอันนี้อะไรสัตว์วันนี้ลูกเดียร์ด้วยอันนี้ดารีก็ต้องเก่งสิ่งต่างๆทิศทางนะครับแล้วปริเดียร์ด้วยอันที่การเราไม่ได้ในทิศทางที่การจะเราพยายามเราพยายามเราเอาอยู่ที่เราเลยเว้ยที่อันนี้เก่งหนาบ้างเนาะใช่แล้วเราไม่ได้ในทิศทาง อันนี้กาวเรนี่ยังมาดีกาจ่าเรนี่สมิยาสัญญาอ่อนนะพอยืดตานามาพิมพ์ไหนยังไหนเนี่ยไม่ได้เดียร์เนี่ยติดสัตย์ยังเลยคือเกลือตาทาดีว่าต้องอยู่ยังไงสมิชินะอันนี้เก่งมากเนาะเกลือยงจียังเอ้ยอะไรกันยังไงยังอยู่อะไรพิเศษหรือเปล่าไม่มาชีวิตพิเศษกว่าสนิทจะต้องชาวบ้าน เราเจ็บสาสุรินิยามามามุ่งไปยึดที่มาเวชที่
Manau jawabira. Kesana tu cepat dia tu sedura tak, no? Eh, itu sahaja soalan. Kerja mau kau cinta sendiri jadi. Siapa tahu ada cinta juga. Di le eh mata tu, eh dia mandi saja dengan guru. Di ini lewat pawai jemaah juga dengan guru. Dengan guru, alam jemaah sama jemaah di jadi mengalami kejadian. So dia guru biasa ni. ไปเดียร์เราอยู่ที่พัทยาที่สุดเป็นดูเบียร์เดียร์นะที่สุดเดียร์ได้ที่ชิคกี้พายมิตรตัวมิตรเดียร์เราอยู่ที่ที่ว่าเก่าเว้ยมิตรตัวที่เรียกมาที่สามสูงเลยเจริญนัดตัวเนี่ยวัดตัวที่ต้องดูเจริญนัดเราเนี่ยใช่ ชิ้นอะไรนี่จ้าอารมณ์ยังชิ้นอะไรนี่จ้าล่ะเออที่เราตัดเส้นดีกว่าพอเราจะสอนเขาจะรู้เลยฟรีกี้ตานาโรนาวสัตว์เป็นผู้ชายธรรมดาสักวันหนึ่งอาจารย์อิสระดูชีวิตตาดามีราชาตุนาจุดเด็กมุขขาด ธรรมะตะวันนักกาโลยังบัดดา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  ยาตาดูดาวาโนเยกาดีวาตาเจนดีปิตาลายังอิสิวานโยจันโตระเทนิวะมัตตาจิตโตดูขันตุอิตุโตสะปะปังเกสีนับปะตะจีเอวามาริกุลุเกตังปะเรตังนัมนาวาริกระเรียมะดาตุตะเลนายันตาตันตังกระดาวิตาติสา เทโกจุสัตุจุสัตเวโสสัตตาหุรุนาติปารีนันโตตโกสัตเวโรสาปะกิโสสัตตาหุกะโอติดันเดนเดริโอสัตติเวโกสาอปะกะโกหุริตวะมะนิเกโยนาสาธุดาปะเดริเกสียินาเวยุปะเรอุปะวะเรโย ทุกินาวะเกปินาโหตุสวะตะตะปะวันตุสุขิตะตะเยเกสิปะนะอุตะติตะตะวะชะระวะนวะติตะทีกาวะเยวะมะตะติสิมะตะกะอุตะตุลาเอตะวะเยวะอะเดตะเยวะจุเรวะตะติอะวิจุเร พุทธาวาสังเวทีวาตวัตตะกะโพวันตุสุขิตะตะนาปโรปรานิโกเวทานะติมิยะตะกะติลักขะสีจารวะตะนาปริกะติยะนิยะมิยะตะกะขะวิเชยะมาตะยะนิยะพุทธะมหิตายะกะพุทธะปะนุเรเข เอวังวิตาวะวุเตตุมานะตัมมาเวอปริมานะเมเตนสัตตะวะโลกัสสะมีมานะตัมมาเวอปริมานะโอกะโรสาติริยันตะอัตตะปะนะอะวิระมะตะปะตังเอตังสะรานิเตโนวะเตยะโนยะตะตะวิดะเมโย เอตัตตะเตนิเตยะปะมะเมตังวิหาราภิฏฐะมะหุเอตัยสานุเปกัมมะติละวะตะตะลีนะตัปปะโนกามินทุอิเตยะกีตังนะหิสาโตกะวะเตยะคุณาเจติปะนิจานาโตปะทายะตะทะตะตะปะรุญโย Sathāvupāparamiyo-tātāparamatāparamiyo-tī Parmatīnāparamiyo-tī-sāvā-trī-sāvī
Loka-da-tariya-da-da-da-tariya-bhukta-da-tariya-di Te-do-tariya-yo-pishimha-bhave-gava-okane Sade-vide-gama-nam-prana-tariya-mori-pane-ge Mara-vide-yanta-vinyuti-yana-pati-vira Tanah-sakamu-danam-wa-okokara-nam-vidi Sabe-vive-gura-gune-a-vide-dawa